สุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพ เจริญสุขเจริญปอนกับบรรดาป้อออกแม่ออกศรัทธานาบุญ พุทธศาสนิกชนทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่ง วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอน สู่ญาติโยมศรัทธานาบุญ ในยามเจ๊า รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน น้อมนำธรรมะแบบปื๊นบ้านล้านนา มาปบปะกับญาติโยมตังหลายเป๋นประจ๋ำ กู้เจ๊ากู้แลง ตางเจียงใหม่ ละปูน ลำปาง ฟังกั๋นเมื่อเจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ปี้น้องตางเจียงฮาย ตางพะเยา ฟังกั๋นเมื่อยามค่ำเมื่อคืน จากสถานีวิทยุวัดพระแก้ว และบ่เต้าแต่นั้น ต้องกราบขอบพระคุณและอนุโมทนาบุญเน่อ กับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์สามเณรเจ้า ป้อออกแม่ออกศรัทธา ตี้ฟังจากตางโทรศัพท์มือถือ ตี้ได้ไลฟ์สดไป ได้แชร์กั๋นไป หื้อเปื้อนๆ หื้อญาติปี้น้องได้ฟังธรรมกั๋นในยามเจ๊า ตางเฟซบุ๊ก เฟซไลฟ์ ตางอินเทอร์เน็ต เว็บไซต์ต่างๆ ก็ขออนุโมทนาบุญ กราบขอบพระคุณและขอบคุณกับทุกรูปทุกต๋น ทุกท่านทุกคนผ่านตางรายก๋านนี้ตวยเน่อ เวลาขณะนี้ 6 โมงป๋าย โอ้ วันนี้ถ้าจะหลับกั๋นม่วนเน่อ ลุกเน่อ ลุก ลุก จะไปเมาหลับสบายเน่อ ฝนตก คืนตะวาก็ตก ใก้แจ้งวันนี้ประมาณเมื่อตี 3 ป๋าย ตี 3 ตี 4 ฝนตก ก็ชุ่มฉ่ำจุ่มเย็นกั๋น คงจะตกเกือบจะกู้บ้านเน่อ ถ้าต๊ายรายก๋านแถมสักบึด ก็รายงานผลว่าฝนตกตี้ไหนพ่อง ตะวานี้เปิ้นเริ่มพิธีประกอบเตสน์ธรรมมัจฉาพญาปะจ้อน เตสน์ธรรมขอฝน ตี้บนวัดพระธาตุเจ้าดอยสุเตพ 3 วันก็ในวันนี้วันพูกก็มี 13 14 15 แล้วก็ตางวัดหลวงละปูน เปิ้นก็มีพิธีเจิญน้ำสงฆ์พระราชทาน มาอาบองค์สงฆ์พระธาตุเจ้า หลายๆ ตี้มีกิจกรรม อันเนี้ย สาเหตุตี้เปิ้นทำก็เพราะเปื้อตี้จะหื้อบ้านเมืองจุ่มฉ่ำจุ่มเย็น ฝนฟ้าตกต้องต๋ามฤดูกาล ขอกับเตปาอาฮักษ์เจ้าตังหลาย สิ่งศักดิ์สิทธิ์เปิ้นฮ้อง ฟ้ามีตาเทวดามีจริง และก็ประกอบกับบุญกุศล ศีลธรรมกรรมฐานครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า ตี้เปิ้นได้บำเพ็งมา มีอันใดเปิ้นก็เอามาสวด เอามาว่า อ้อนวอนบอกกล่าวเล่าขานเตวบุตรเตวดาอาฮักษ์เจ้าตังหลาย เปิ้นก็ส่งฟ้าส่งฝนตกลงมา อันนี้ก็เป๋นคติธรรมความเจื้อของป้ออุ๊ยแม่หม่อนบรรพชนเฮามาละ จ๋นเถิงกาลปัจจุบัน ยามเมื่อบ้านเมืองฮ้อน บ้านเมืองแล้ง ฝนฟ้าบ่ตก เมื่อก่อนนี้เปิ้นก็ ถ้าตางอีสานเปิ้นจะแห่นางแมว เอาแมวมาใส่เปาะใส่ซ้าตกแต่งแล้วก็แห่ขอฝน ตางเมืองเหนือเฮานี่ก็มีก๋านเตสน์ธรรม ก็เปื้อตี้จะขอกับสิ่งศักดิ์สิทธิ์ บัดนี้เปิ้นก็ได้ปล่อยปลา กั้น ป่อยบ่าหิน ตี้กั้นน้ำกั้นหยัง ฝนตกลงมาก็ทำหื้อดีหลายๆ อย่าง ต้นไม้ต้นตอกก็ โอ้ ใค่หัวกั๋น ตะคืนนี่ปะโต้ ตะวาตะคืน เขียดต๋ายได้เป๋น 30 ปี๋ เต้นยับยับเยียบเยียบ อันเนี้ย ฝนบ่ตก เฮาก็เดือด ฝนตกนักล้ำไปก็จ่มแหมเมาะ จะไปจ่มไปเดือดเน่อ มันเป๋นเรื่องของธรรมชาติ เถิงเวลาเปิ้นก็ลงมา แต่จะใดก็ถือว่าเป๋นโอกาสดี ต้นไม้ต้นตอกจุ่มเย็น คนก็จุ่มเย็น เย็นตึงก๋ายตึงใจ๋ น้ำฟ้าน้ำฝนตกลงมา แม่น้ำลำคลองก็จะได้มีน้ำมีหนองหื้อใจ๋เน่อ ก็ทุกตี้ทุกแห่งก็คงจะได้รับน้ำฟ้าน้ำฝนเหมือนกั๋น วันนี้ยังทำก๋านทำงานกั๋นต๋ามปกติละเน่อ ลุกกั๋นได้ละ จะไปเมาเย็นล้ำไป ลุกมาอาบน้ำอาบท่า ทำกิจวัตรส่วนตั๋ว เตรียมเนื้อเตรียมตั๋วไปทำก๋านทำงานกั๋นต๋ามปกติ ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขก๋ายสุขใจ๋ของป้อออกแม่ออกศรัทธาทุกท่านเน่อ แล้วก็เข้ามาสู่เถิงเรื่องของจ๋ำป๋าสี่ต้น ตี้ได้นำมาเตสน์เตสนาหื้อผ่านไป 13 14 15 ต๋อนแล้วก่า วันนี้ก็ฟังกั๋นในต๋อนต่อไป ในต๋อนตี้แล้ว ตะวาก็มาเถิงยังต๋อนตี้องค์อมรินทร์พระอินทร์เจ้าฟ้า ได้แถลงเปรตลงมา เปื้อตี้จะมาจ้วยหื้อกับสี่กุมาร ได้ปบได้ปะกับแม่ ได้ปบได้ปะกับป้อ ซึ่งเป๋นบุญเป๋นกุศลตี้ปทุมมาแม่เจ้า ได้กราบอ้อนวอน ใค่ฮู้ใค่หันหน้าลูกเนาะ เพราะตั้งแต่นางประสูติกาล หรือว่าเกิดออกมา ลูกสดออกมาได้ยินเสียงไห้อยู่ แต่เหตุไฉนได้เล่ากลับกลายไปเป๋นหมา นางก็ยังแคลงใจ๋สงสัยอยู่ อ้อนวอนอินทร์พรหมยมราชสิ่งศักดิ์สิทธิ์ตังหลาย ขอได้ส่องฮู้เล็งหันได้จ้วยพ่องเต๊อะ ด้วยกุศลคุณงามความดีญาติโยมตังหลายเนี่ย คุณงามความดีตี้เฮาทำมันสะสมไว้หรอ เวลาเฮาตกตุ๊กข์ได้ยาก ก็จะมีสิ่งศักดิ์สิทธิ์มาจ้วย เปิ้นว่าเฮาทำความดีคนบ่หัน ผีสางนางไม้เตปาอาฮักษ์เปิ้นฮู้เปิ้นหัน เปิ้นจะจดจ๋านจารึกบันทึกไว้ เมื่อเถิงคราวจ๋ำเป๋นจริงๆ เปิ้นก็จะมาจ้วย อย่างเอี้ย องค์อมรินทร์พระอินทร์เจ้าฟ้าก็ถแหลงเปรตลงมา แล้วก็ไปเป๋น ถแหลงเปรตลงมาแล้วก็ไปจ้วย เข้าไปหายังป้อฤๅษี ก็ได้ ป้อฤๅษีก็ฮู้ด้วยญาณต่างๆ ของเปิ้น ว่า เออ อันนี้บ่ใจ้คนธรรมดาสามัญ เพราะเฮาอยู่ในป่าไม้ไพรสนไก๋ลึก บ่ฮ้ายบ่ดี บ่มีใผเข้ามาเถิงได้ อันนี้จะต้องเป๋นผู้มีบุญมา เปิ้นก็อู้อธิบายต่างๆ นานา จากนั้นก็ หลังจากตี้ป้อฤๅษีได้จุ๊บหื้อกับสี่กุมารขึ้นมาแล้ว ป้อฤๅษีก็ได้มอบสิ่งศักดิ์สิทธิ์ต่างๆ หื้อ สอน 10 ประกูลมนต์ยำต่างๆ หื้อ ตึงหมู่ตึงมวลได้ใจ๊ ตึงอ้ายตึงน้องตึงสี่คน แล้วก็มอบของวิเศษต่างๆ เปิ้นโดยเฉพาะคนอ้ายเก๊าก็มอบของตี้ศักดิ์สิทธิ์หื้ออันนึ่ง คนตี้สองก็หื้อแหมอันนึ่ง ตลอดจ๋นคนสุดท้าย น้องหล้านี้ เปิ้นเอานิ้วจี๊หื้อละลง จี๊เป๋นก็ได้ จี๊ต๋ายก็ได้ มอบหื้อต่างๆ แต่ว่าได้เตสน์เตสนามาเถิงตัดตี้นี้ แล้วก็วันนี้ก็มาฟังกั๋นต่อ ว่าเรื่องราวจักเป๋นจาใด อู้เถิงแต่ว่าในส่วนของตี้ของวิเศษต่างๆ ตี้ป้อฤๅษีเปิ้นเอาหื้อ บ่ว่าจะเป๋นดาบสะหลีกัญไชย ธนู ไม้ค้อน สามอย่างนี้เปิ้นเอาโป๋งปั๋นแบ่งหื้อหมดลอ แบ่งหื้อคนละอย่างละอย่างละอย่าง แล้วก็บอกไว้ตวยว่าสามอย่างเนี้ยป้อเอาหื้อก็คือธนู ธนูนี้ผาบแป๊ภัยมารต่างๆ แม่นว่าเอายิงดอยยิงผาแตกม้างหมด ยิงลี้ปนอริราชศัตรูก็จะมูบมูบวำวาย ตลอดจ๋นถ้ายิงขึ้นบนอากาศกา ลบผากั๋นนี้ก็จะเป๋นฟืนเป๋นไฟ สามารถตี้จะจ้วยเฮาได้ แล้วก็กระบอง เปิ้นก็เอามอบหื้อ วันนี้ก็ฟังกั๋นว่า หลังจากตี้ป้อฤๅษีได้มอบหมาย ได้มอบของวิเศษต่างๆ เอาหื้อแต่ละคนละคน ยกเว้นลูกหล้าคนหล้า กุมารคนหล้านั้นได้นิ้วไปละ ก็เป๋นของวิเศษติดต๋ามตนตั๋วได้ จะใจ๊จาใด แล้วเรื่องราวจักเป๋นจาใด ก็เจิญญาติโยมตังหลายได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจ๋ำปาสี่ต้นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังราชธรรมเตสนา จ๋ำปาสี่ต้นลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไป ไปหน้านี้แลนา กันว่าสี่กุมารปี้น้องได้ขึ้นสู่ห้องนาวา ขุนอินตาต๋นวิเศษ อันมาเนรมิตเปตเปิงเปล่า เป๋นป้อผ้าขาวผู้เฒ่า ก็นำข้าวและอาหาร ตังของหวานหลายสิ่ง ละสะยิ่งหลายอัน มายกยื่นปั๋นปี้น้องในแห่งห้องนาวา กันสี่โสภา เสวยแล้วใจ๋ผ่องแผ้วยินดี มีก๋ายะอินทรีย์แบกเบางามกว่าเก่าเหลือหลาย รูปคิงผายขึ้นใหญ่ดั่งอายุได้ 20 ปี๋ เถิงยามดีมาฮอด เต๊าเจ้ายอดอินตาก็นำนาวา ลอยล่องไปต๋ามต๊องวังธาร เปื้อข้าจักไปสู่เขตสถานดาวประเทศ ไปสู่สถานดาวประเทศปัญจลนครก็มีหั้นแลนา ป้ออินตาเจ้าฟ้ากลับเปตนาเปิงเป้า เป๋นผ้าขาวปู่เฒ่าปาสีเจ้าบุญนา ลงนาวาเล่มกว้าง ล่องต้าตางวังธาร จากหิมพานต์ป่าไม้ อ่านนับได้หลายวัน ส่วนเจ้าจอมขวัญยอดสร้อย คือว่าเจ้านาฏน้อยนันทกุมาร หน่อสถานโพธิญาณต๋นองอาจ ก็มากึ๊ดขวาดในใจ๋ ว่าทิพมนต์ได้กุณใหญ่ อันเจ้าตี้ไวละสี บอกสอนดีแจ้งถี่ ว่ากั๋นนึกจี้ตวยไป ตัดสัตว์ใดก็แล้ว ย่อมคลาดแคล้วมรณา คือปูป๋าอยู่น้ำ จักเข้พร่ำมังกร เงือกงูหงอนน้อยใหญ่ สัตว์ป่าไม้ดงรี กั๋นเสือ คือเสือหมีผีป่า ตังสัตว์กล้าพงไพร ข้าเสิกหลายเหลือแล ย่อมเต้าแผ่มรณา กั๋นสวดคาถาบทใหม่ จี้เข้าใส่หนสอง สัตว์ต๋ายก๋องตั้วหน้า แม่นเนิ่นจ๊าเมินมาหลายวาสา ก็แล้วบ่คลาดแคล้วหายโหน ได้จีวิตต๋นดั่งเก่า ต๋ายแล้วเล่าขึ้นมา ต๋าประสาทต๋นวิเศษ บอกแจ้งเหตุหลายตี้ ย่อมจักมี แต๊ใส่ว่าดา แต๊ใส่หรือว่าไวบ่ดาย กูควรอุบายลองผ่อ หื้อหันต่อสายต๋า กั๋นพิจารณาเมียนแล้ว เจ้าหน่อแก้วนันทกุมาร ก็มาสวดมนต์คานสาตรเปต จี้นิ้ววิเศษลงไป ในวังสายแม่กว้าง สัตว์อยู่สร้างสากล คือมังกรนาคน้ำ จักเข้พร่ำปูป๋า สัตว์หมู่นานา น้อยใหญ่ต๋ายเสี้ยงไขว้ เนืองนองลอยตวยฟองหลายแหล่ นับบ่แป๊สังขยา ส่วนคุณอินตาบุญใหญ่ กับปี้ไท้สามจาย หันสัตว์ต๋ายหลายแหล่ จึงกล่าวแก่หน่อโพธิญาณว่า ดูรานันทกุมารเหย น้องจันทร์สังกึ๊ดสั้นอธรรม มากระตำบาปกล้า หื้อสัตว์ตั้วหน้าบำวาย วิบากหลายบ่น้อย เตี้ยงจ่องหอยต่อโจร ความทะรนเอาไม้ เตี้ยงมาไขว้เร้ารา หน่อปุทธายอดซอย จึงตอบถ้อยต๋ามราย ว่าเฮากึ๊ดหมายใจ๋จอด ใคร่ลองยอดมนต์ดี อันละสี ป้อเป๋นเจ้าหากบอกเล่าสอนปัน บัดนี้หันแจ้งถี่ บ่มีตี้สังกา กั๋นหนอ ปุทธากล่าวแล้วก็สวาดมนต์แก้วบัดเดี่ยว จีบมือเร็วบ่จ๊า สาตั๋วนาเหลือหลาย ก้าอันต๋ายอันเมินก็กลับฟื้นตันต๋า แล่นไปมาละเล่นวิดโลดเต้นจมบาน สามกุมารปี้เก๊ากับเต้าเจ้าขุนสวรรค์ ได้เล็งหันจุผู้ต่างจื้นสู้ยินดีก็มีหั้นแลนา กาติปาหัจจเยนะ สานวา ยักขานกรัง ปัตวา อันว่าขุนอินตาบุญกว้าง เนรมิตสังนาวา นำสี่บุญนาปี้น้อง ลอยล่องต้องวังทาน บ่ปอนานแต๊ใส่ ก็เปาะก็ไปฮอดไกลราชธานี แห่งยักษ์ดงรียศใหญ่ ตี้จิ่มไกลกงกา เมืองนั้นนาใหญ่กว้าง 12 โยชน์ อ้างเป๋นหมาย โยธาหลายกลืนเก๊า วังแวดเฝ้าแน่กั๋น เจ้าหอจันทร์ยศใหญ่ อันเป๋นต๊าวไท้ผาบปุรี มีฤทธีองอาจ จื้อสีหราชยักขา มีราชธิดายอดซอยงามจื้ออื่นจอย จื้อกันทมาลา ทรงโสภาภิราช ดังมนุษยจาติดีหลี เจ้าปุรีต๋นป้อฮักนางหน่อสายใจ๋ หื้อนางในหนุ่มเฒ่าวังแวดเฝ้าเป๋นปริวาร แล้วหื้อโยธาหารมวลหมู่อันมีอยู่หลายปัน จัดแบ่งก๋านเฝ้าด่าน ตัดต้าผ่านดง ต่างมามีอาชญาสั่งไว้ ว่ากั๋นคนโลกใต้ญิงจาย สัตว์หลวงหลายในป่า หรือยักษ์กล้าศัตรู เข้ามาจูสู่เขตแดนประเทศเวียงใจ๋ จุ่งรีบไวรีบฮาวมา บอกกล่าวไขสาร กั๋นเป๋นสัตว์ดงดานน้อยใหญ่ หรือคนโลกใต้ญิงจาย หื้อนำมาถวายกู่เต้า โดยรีบฮาวเร็วปาน จักเอามันนั้นเล่ากิ๋นกับข้าวยามแลง ยักษ์ใจ๋แข็งสิงหราช เจ้าผาสาทพังกา สามีอาชญาบอกไว้ว่าแม่นคนน้อยใหญ่คนใด หรือศัตรูไก๋ต่างนา หรือคนโลกลาญิงจาย ได้ผันผายล่องกว่ามาฮอดนาหอคำ โต้ษนานำหลายแล จักเถิงแก่ตั๋วมัน กูจักฟันลาบซา หื้อความนามรณา สิงหราชายักขราช เจ้าผาสาทหอใจ๋ ได้จ๋าไขบอกไว้ หื้อฮู้ไขว้เมินมา ส่วนขุนอินตาต๋นวิเศษ กั๋นมารอดเขตยักขา ก็บังนาวาเฮือไว้ บ่หื้อยักษ์ได้เล็งหัน ก้อยผายผันลอยล่องมาต๋ามต้องกงกา ต๋าวันดาค่ำลาลงลับป่าดงตัน จิ่งผายผันมาไก๋หัน ผาสาทใหญ่หอคำแห่งอธรรม ยักษ์ใหญ่ตี้จิ่มไก๋พังกา จิ่งจอดนาวาตั้งไว้ก๋างน้ำใหญ่สากร เปื้อเซานอนยังจอด ผ่อเมืองยอดยักขา ก็มีว่านั้นแลนา ปุณณติวะเส กั๋นวันลุนแจ้งรุ่ง อาทิตย์ปุ้งเรืองไร้ หันแจ้งใสตั๋วเขต เต้าต๋นวิเศษอินตา ก็เปิกคาถาเสียแล้ว หื้อหันเฮือแก้วใสสี ลักษณะดีใหญ่กว้าง จอดก๋างต้าตั้งคงคา ตัดกองต๋าซื่อหน้าแห่งหอเจ้าฟ้าขุนมารโยธาหารมวลหมู่ อันมีอยู่หลายลำ ยั้งอยู่ต๋ามฮิมฝั่งเขา รีบฟั่งจากกั๋น ย้อนได้หันเฮือใหญ่มาจอดใก้เวียงใจ๋ เขาเร็วไวฟั่งฟ้าวไปไหว้เต้าปาลา ขาบทูลสาเล่าสู่หื้อได้ฮู้ต๋ามมี เจ้าปุรียักขราช โขดห้าวหาญปานไฟ รีบเสด็จไปแลส่อง ตัดหน้าป่องเบ่งจร ผ่อสากรตี้ไก๋ หันเฮือใหญ่งามดี จอดตุงมีพร้อมไขว้ ตั้งฉัตรใหญ่ตุงใจ๋ มีวรรณะไวเลิศล้ำ จอดก๋างน้ำวังทาน ดูมันหาญแต๊ใส บ่กึ๊ดไขว้ตังต๋าย โยธาหลายหนุ่มเฒ่า อันอยู่เฝ้าสีมา หื้อฮักษาเฝ้าด่าน บ่หื้อผ่านคืนวัน สังบ่หันบ่ฮู้ หรือเขาจุผู้ลาสา ป่อยเฮือมาลอยล่อง ผดลอดห้องเวียงใจ๋ เป๋นเฮือใผต่างด้าว หรือเป๋นเฮืออาเต้าศัตรู สูจุ่งไปดูแลผ่อ หื้อหันต่อสายต๋า ว่านาวานั้นไส้ มีสังไว้ปายใน มีโยธาใจ๋อาจกล้า หรือเครื่องก๊าของขาย มีญิงจายน้อยใหญ่ นับหื้อไขว้ฮอมกั๋น แล้วผายผันรีบฮาวมาบอกกล่าวเร็วไว เจ้าหอใจ๋สิงหราช ก็หื้ออำมาตย์ต่างต๋า รีบไกล่กล้าไวว่องไปสู่ห้องนาวา ก็มีหั้นแลนา ตี้นั้นเสนาแควนใจ๊ อันเต้าแต่งไว้ต่างต๋น ก็สวดมนต์วิเศษ เนรมิตเปตตันตา เป๋นสกุณานกจอก แล้วบินออกไปปัน รีบผายผันไวว่อง บินเข้าห้องนาวา และไปมาครบไขว้ จ๋ำจื้อได้ต๋ามมี แล้วบินหนีปิ๊กปอกมาไขบอกทูลสารว่า ข้าแด่พระผู้บานยอดซอย ข้าม่อนน้อยไปมา และส่องต๋าผ่อไขว้ในเฮือใหญ่เจียงคาน มีปันลังก๋านแต้นแก้วงามเลิศแล้วนานำ ตังเงินคำแผ่นผ้า ตังเครื่องง้าอลังก๋าน มุกดาหารก้ายิ่ง สรรพสิ่งหลายอัน เจ้าของมันอยู่เฝ้าห้าคนเล่าดีหลี ลักษณะดีหลายแล คนนึ่งแก่ชรา ผ่องามต๋า ใจ๊จะทะลงผ้าผืนขาว สมเปิงเปล่า สะอาดพรรณพิราชดูงาม ส่วนสี่จายรามนั้นเล่า พงหนุ่มเนาเด็กขา มีก๋ายาผะเสริฐงามล้ำเลิศเหลือหลาย จุมคนจายโลกใต้ ใผบ่อาจได้เตียมตาน ข้าได้หันดังนี้ จึงกล่าวจี้ต๋ามมีแลนา เมื่อนั้นพญายักษ์หาดฮาวฟังเสนากล่าวจาไข ยินมีใจ๋จ้องฮอย จึงกล่าวถ้อยไขจ๋าว่า กูเกิดมาเมินมาก กึ๊ดใค่อยากหลายหน ยังจินคนโลกใต้ บัดนี้โจคใหญ่มาจู จุมหมู่สูมวลหมู่รีบไปสู่นาวา ยับนำมาอย่าจ๊า ยังใจ๋ตังห้าเหลียวปาน นำมาปั๋นกูเต้าต๋นผาบดาวแดนดิน กูจักกิ๋นเลี้ยงไส้หื้อสมใจ๋ใฝ่อ้าง สี่คนยังหนุ่มเนาจักกิ๋นเมื่อเจ๊ายามงาย ส่วนว่าจายเฒ่าแก่ก้อยเวนแววางลา ยามแลงมาเติงคาบ ก้อยเคี้ยวกาบกิ๋นมัน เข้าห่อจานสิงหราช ผู้ห้าวหาญปาลา ก็หื้อเสนามวลหมู่ออกไปสู่เฮือหลวง ก็มีหั้นแลนา สาโก เตวะนามินโต ส่วนขุนอินตาเจ้าฟ้ากลับเปตนาเปิงเป่า เป๋นผ้าขาวผู้เฒ่า นั่งอยู่เฝ้าปายใน หันยักษ์ต๋าใสสอกกอก เป๋นนกจอกบินมา ก็สัญญาฮู้รอด จึงบอกสี่ยอดกุมาร ว่ายักษ์ใจ๋หาญบาปใบ้ กลับเปตได้ตันต๋า เป๋นสกุณานกน้อย มาผ่อคอยเรือนเฮา อย่าหูเบาประมาท จุ่งกึ๊ดขวาดอันตราย จุมยักษ์พรายกระหยาบ เตี้ยงมาผาบเร้ารา จุ่งดังดาเมียดไว้ ยังเครื่องใจ๊กับต๋น ตังเวทมนตร์องอาจ จุ่งกึ๊ดขวาดต๋ามราย สี่องค์จายหนุ่มเนา ฟังเต้าเจ้าอินตา บอกสัญญาหื้อฮู้ ต่างใจ๋สู้ในใจ๋ บ่มีใผสะต้าน กึ๊ดผ่านญาณอันตราย ต่างคนหมายปงขาด ว่ากั๋นยักษ์ห้าวหาญปาลา ยกโยธากระหยาบมารบผาบผจญ ขอหื้อต๋นปี้เก๊าได้รีบเข้าเดียวดาย ฮบยักษ์พรายมวลหมู่ หื้อจุมมา หื้อจุมน้องอยู่ปายหลัง กั๋นปี้ยังบ่แป๊ หื้อจะน้องจักจ้วยแก้เหลียวปาน รุมเข้าฟันรบผาบกับยักษ์หยาบใจ๋หาญ สี่กุมารหนอดน้อย ได้กล่าวถ้อยสัญญาแล้ว รอราอยู่ท่า หื้อยักษ์กล้ามาจู้ ก็มีหั้นแลนา ตี้นั้นเสนาผู้เฒ่าแห่งยักษ์เฒ่าปาลา จึงทูลสาขับไหว้ว่า ข้าแด่พระบาทไท้เดียวดาย ขอผันผายไปผาบ เอายังลาภกิ๋นหวาน คือปู่และหลานต่างนา มาถวายเจ้าฟ้าบัดเดี่ยว จักเป๋นระจักไปเร็วรีบฮาว มาตันเต้ากิ๋นง่าย หื้อสมหมายใฝ่ฮ้อย บ่กลาดกล้อยไกลกลา ยักษราชาฟังแล้ว ใจ๋ผ่องแผ้วเจยบาน จึ่งมีราชโองการปงขาด อนุญาตต๋ามกรรม คุณธรรมยศใหญ่มีใจ๋ใฝ่จมบาน ปาเสนาหารสองผู้ ไปเป๋นกู้เตียมต๋น เนรมิตเป๋นคนโลกลา ลงสู่ต๋ากงกา ลงนาวาเฮือน้อย ใส่เครื่องสอยปัณณาก๋าร ตังโภชนะอาหาร หลายสิ่งละสะยิ่งหลายอัน ก้าตั๋วมันคุณใหญ่ หากเนรมิตไว้บังอำ คนได้ต๋ามถูกต้อง หรือเอาแต่งยองก๋ายา ของนานานั้นไส้ จักเป๋นเจื้อกใหญ่เหลวปัน มัดเกี้ยวพันหัดขาด บ่อาจขาดเปปัง ขุนต๋าปังวังหม้อ ก็ก้อยถ่อพายไป ลาดน้ำใสไปฮอดตี้เฮือแก้วจอดลอลา ขุนอินตาบุญใหญ่ฮู้แจ้งไขว่จุปาก๋าน จึงบอกกุมารจุผู้หื้อได้ฮู้ความใน กั๋นยักษ์ต๋าใสไปลอดตี้เฮือจอดก๋างฟอง มันแสร้งลองถามข่าวเปื้อโน้มน้าวเอาใจ๋ ว่าดูราจายแดนไก๋มวลหมู่ สูเจ้าอยู่แดนใด จักไปไหนไปนา จึงมาลอดท่าเมืองเฮา ต๋ามปิ้นเต่าแต่ก่อนเจ้นปู่หม่อนสอนไข กั๋นคนใดมาลอดเขายังจอดเซาแลง หื้อฮักแป๋งเข้าใก้ ยื่นต่อไว้ไมตรี กองธรรมมีดังกล่าวหลายเจ้นเต้าเมินมา บัดนี้นา ต้านเต้าต๋นผาบดาวหอคำ หื้อเฮานำดอกไม้ตังเครื่องใจ๊อลังก๋าน ตังโภชนะอาหารหลายสิ่งละสะยิ่งหลายอัน มายื่นปั๋นแขกแก้วดังล่วงแล้วเกยมา จุ่งคุณนาฮับไว้พร้อมเสียงไขว่จุประก๋าน ต๋ามโบราณแบบเบา ฮอยฮีตเก่ากองเมือง ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสี่ต้นต๋อนตี้ 16 ก็บังคมสมเร็จเสด็จ ก็จบกั๋นไปแหมต๋อนนึ่ง จ๋ำปาสี่ต้น ตี้ได้น้อมนำมาเตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋น ผ่านไป 16 ต๋อน ในต๋อนนี้หลังจากตี้สี่กุมารได้ลงเฮือไปตวยพระอินทร์ ตี้ได้แถลงเปตเป๋นต๋าป้าขาว ป้อผ้าขาว แล้วก็มาบอกเล่าหื้อกับป้อฤๅษี อู้เอ่ยกั๋นดี ขออนุญาตนำเอาสี่กุมารลงเฮือ เปื้อจะนำไปบ้านจอง บ้านเก่าจองเดิม ป้อฤๅษีฮู้หันเหตุก๋ารณ์หมดก็อนุญาตป๋งปั๋นแล้ว มีพญาสีหราชเป๋นพญาปกครอง แล้วก็มีลูกสาวน่าฮักน่าใคร่คนนึ่ง จื้อว่าคันธมาลา พญายักษ์ฮักห่วง สั่งเสนาอำมาตย์เฝ้าบ่หื้อพรากหูพรากต๋า และในต๋อนนี้ เฮือขององค์อมรินทร์พระอินทร์เจ้าฟ้าตี้นำปาสี่กุมาร พอมาเถิงเมืองยักษ์ก็ปิดบังต๋าเหล่าเสนาอำมาตย์เสนายักษ์ บ่หื้อฮู้บ่หื้อหัน แล้วก็นำเฮือเข้ามาจอดเทียบต้า ใก้ปัณณศาลาห้องตี้นางคันธมาลา พอแจ้งขวายมาดีปุ๊บก็ถอดมนต์ ถอนมนต์ไว้ หื้อได้หันเฮือ เหล่าอำมาตย์ตังหลายหันตกใจ๋ โห เฮือนี่มันมาได้จาใด ตะคืนยังบ่หัน เฮาก็เฝ้า เฮายังบ่ฮู้ บ่าเดี่ยวนี้มันลุกตี้ไหนมาจอดตี้นี่ ก็นำเรื่องนี้ไปกราบทูลหื้อพญายักษ์สีหราช พญายักษ์สีหราชก็ โอ้ ถ้าจะอี้บ่ได้เน่อ มันจะเป๋นศัตรูหมู่อะหยังบ่ฮู้ สูลองไปผ่อลอ สูลองไปกอยลอ ว่ามันเป๋นจาใด ใผตี้ไหนมา มีเสนานักกา เสนาน้อยกา สิงหราชยักษ์ก็สั่งหื้อเสนายักษ์ไปดู เสนายักษ์เมื่อได้ฮับกำสั่งก็สวาดคาถา สวาดมนต์ใจ๋ เนรมิตเพศของตั๋วเก่าเป๋นนกจอก เป๋นสกุณานกจอก ออกบินไป แล้วก็เข้าไปสู่เฮือของโพธิสัตว์เจ้า ตี้องค์อมรินทร์พระอินทร์เจ้าฟ้าแถลงมา ไปตรวจตรายดูในเฮือว่ามีหยังพ่อง ใผมาพ่อง มีคนกี่คน เสนาอำมาตย์นักน้อยเต้าใด พอฮู้ทราบข่าวแล้วก็บินปิ๊กมา มาบอกหื้อกับพญาสิงหราช พญายักษ์สิงหราช พญายักษ์สิงหราชก็จะเตรียมทัพโยธาจะไปปราบไปรบ ต๋อนนี้ก็เอาเฮือไปจ่อปู้นละ ตางองค์อมรินทร์พระอินทร์เจ้าฟ้าก็ฮู้ว่าผู้ตี้จะฮบหาบได้ ผู้ตี้จะสามารถปราบปรามยักษ์ได้ ก็คือปี้คนเก๊าของตึงสี่กุมารเนี่ย ก็คือนันทกุมาร ก็คือเจ้ากุมารคนเก๊า ไอ้เก๊า สั่งหื้อไปรบหาบ เปื้อจะแบ่งกั๋นไป ต๋อนนี้ก่ำลังหยั่งเจิงกั๋นละ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ พระธรรมเตสนาเรื่องจ๋ำปาสี่ต้น ก็โป่งวางไว้แต่เพียงเต้าอี้ วันพูกก็ฟังกั๋นต่อเน่อ เข้าสู่โหมดท้ายรายก๋าน ดังตี้เฮาได้ปฏิบัติมา ก็ตุ๊ลุงก็จะเหลือเวลาไว้ประมาณ 4-5 นาที เปื้อตี้จะได้อู้ได้เอ่ย ได้สนทนา ได้อู้ได้จ๋ากับญาติโยมศรัทธาตี้ติดต๋ามฮับฟังอยู่ ก่อนตี้จะได้เปิดหน้าไมค์อู้เอ่ยกับญาติโยมศรัทธานาบุญนั้น ก็ขอเมตตาอนุญาตประชาสัมพันธ์ขอบคุณญาติโยมสาธุชนตี้ได้ติดต๋ามฮับฟังรายก๋าน แล้วป๋ายบ่ปอได้สละเวล่ำเวลาอันมีก้า มาแอ่ว มาเยี่ยมมาเยือนกั๋นเถิงตี้วัดวังสิงห์คำ มาร่วมโมทนาบุญ แล้วก็ฮับวัตถุมงคล ตี้ตางวัดปอจะมีแจกจ่ายไว้กับต๋นกับตั๋ว ต๋ามตี้ตุ๊ลุงได้เจิญจวนญาติโยมได้ร่วมสร้างบารมีธรรมในก๋านหล่อพระเจ้าทองคำ ตี้เฮาได้ร่วมกั๋นรณรงค์หาทุนทรัพย์มาตั้งแต่วันตี้ 1 มกราคมมาเถิงบัดนี้ เข้าสู่เดือนตี้ 5 ก็ได้ฮับเมตตาจากญาติโยมศรัทธานาบุญทั่วสารทิศ ตี้ได้ทราบได้ฮู้ข่าวต่างก็ปากั๋นมาฮ่วมบุญกุศล หลายครั้งบางเตื้อก็มาสองเตื้อสามเตื้อ ฮอมไปละเล็กละน้อย เปื้อสมทบซื้อทองคำ ตี้เฮาจะหล่อพระเจ้า ซึ่งจะใจ๊ตึงหมดตึงมวลกั๋น 108 บาท ก็มีญาติโยมมาฮ่วมกั๋นเรื่อยๆ เนาะ ตะวานี้ก็ขออนุโมทนาบุญขอบคุณกับป้อสุเวช แม่ปราณี จตุเปาระยะ ได้ร่วมโมทนาบุญในก๋านสร้างพระเจ้าทองคำ ขอขอบคุณกับครอบครัวโยมสุมิตรา โยมปี้สุมิตรา แซ่เตียว ได้มาร่วมตวย ขอบคุณกับแม่ทองหลั่น สมนา แม่ปุ้ย บุตธิธรรม อันนี้อยู่ในเมืองเขาเนี่ย ศรัทธาวัดผ้าขาวพ่อง ศรัทธาวัดหยังก็ ลืมไปละ เปิ้นบอกตะวานี่ ผ้าขาวก็มี พวกเปียก็มีก่ะ ก็ได้มาร่วมโมทนาบุญตวยเนาะ ขอขอบคุณกับอนุโมทนาบุญกับโยมแม่บัวคลี่ สมนา อันนี้เปิ้นฝากฮอมตึงปี้หนานวุฒิชาติตวย ฝากทำบุญในโอกาสวิสาขบูชาตวย แล้วก็นอกจากนั้นขออนุโมทนาบุญขอบคุณกับโยมป้ออุทัย ยอดชมพู บ้านแม่จ้อง โยมป้ออุทัย ยอดชมพู บ้านแม่จ้อง ร่วมโมทนาบุญมาตวย 2,000 บาท ขอบคุณทุกท่านตวยเน่อ ก็รับบริจาคไปเรื่อยๆ โดยเฉพาะสายบุญสายศรัทธาตี้ร่วมบุญกุศล บ่เต้าแต่นั้นเน่อ อี่ป้ออี่แม่ญาติโยมตังหลาย เถิงก๋าลเวลาตี้เฮาจะได้ถวายตานเสนาสนะถาวรวัตถุตี้เฮาได้ร่วมกั๋นสร้าง ก็คือศาลาเก้าห้องตี้ต้าน้ำปิงหน้าวัด ห้องน้ำ ห้องส้วม ห้องน้ำ ห้องสุขา ตลอดจ๋นพัฒนาเสนาสนะของวัดก็หมดไป 2 ล้านกว่าบาท บัดนี้จะได้มอบเกณฑ์เวนตานถวาย ไว้กับวัด ไว้กับศาสนา นั่นก็คือฉลองสมโภช บ้านเฮาฮ้องว่าปอยหลวง ตางวัดและคณะศรัทธาก็จะจัดพร้อมกั๋น ตึงงานประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ ประเพณีใส่ขันดอกร้อยแปด และก็ลวดปอยหลวงตานศาลาเก้าห้องไปตวยเน่อ ก๋ำหนดก๋านวันตี้ 29 วันตี้ 30 มิถุนายน คือเดือนหน้านี้ ป๋ายเดือน สิ้นเดือนพอดี แล้วก็บ่ายไปเถิงวันตี้ 1 กรกฎาคม อันเป๋นวันเดือนเก้าดับ เป๋นประเพณี 3 วัน 3 คืน มีกิจกรรมใส่ขันดอกร้อยแปด ปู๋จาคุณพระพุทธ พระธรรม พระสงฆ์ กิจกรรมสรงน้ำพระธาตุ แล้วก็แห่ครัวกิ๋นครัวตานเข้าร่วมทำบุญ หัววัดหัววาต่างๆ เน่อ ตุ๊ลุงก็ขอเอิ้นเจิญจวนญาติโยมศรัทธาเฮาร่วมบุญธนาบุญตวยกั๋น ก๋านนี้เฮาก็จะได้เตรียมสังฆตานตี้จะมอบถวายพระเจ้าพระสงฆ์มหาเถระ ตลอดจ๋นหัววัดหัววาต่างๆ ท่านใดมีเจตนาใค่ร่วมเป๋นเจ้าภาพสังฆตานถวายพระมหาเถระ ชุดใหญ่ชุดละ 2,000 บาท ชุดก๋างชุดละ 1,000 บาท และชุดน้อยฮับหัววัดชุดละ 300 บาท เจิญติดต่อแจ้งความจำนงได้เน่อ ในต๋อนนี้ก็มีญาติโยมตี้ร่วมทำบุญมาแล้ว ก็มีโยมพัฒนา หรือน้องขุนแผนยี่นาง บ้านต้นเปา ชุดเล็กหนึ่งชุด แม่หลวงกัญญายี่นางหนึ่งชุด แม่โยมปี้นงเยาว์กันทะสองชุด อันนี้เป๋นสังฆตานชุดน้อยฮับหัววัด โยมนิ่มนวลรอดเรือน โยมแม่ปราณีรอดเรือน โยมแม่บุญปั๋นมีงาน ป้ออุ๊ยปั๋นมูลศรี แม่มาลัยวิชัยยอง นี่เป๋นสังฆตานชุดน้อย คนละชุดสองชุด แล้วก็มีโยมแม่บัวคำก่ำปูคา อันนี้ชุดก๋าง 1,000 บาท อุทิศกุศลหื้อป้อปั๋นก่ำปูคา มีสังฆตานชุดน้อยแหมก็ แม่ทองอยู่แซ่ตั้ง แม่เตียมตาเฉียบแหลม แม่อุ๊ยม่อนจันทร์ยาสมุทร แล้วก็มีสังฆตานชุดใหญ่ 2,000 บาท ก็มีของแม่ปราณี พยาไคหพล ปี้หนานจรัญ ปิยะจันทร์ อาจ๋ารย์แม่ระดาวัลย์ คุณานุวัฒน์ ชัยเดช นี่ได้ร่วมเป๋นเจ้าภาพเน่อ ก็ขออนุโมทนาบุญขอบคุณตวย เหลือเวลาแถม 2 นาที จะได้เปิดหน้าไมค์รับรายงานผลอู้จ๋ากับญาติโยมศรัทธาในยามเจ๊า ใผจะโทรเข้าหาตุ๊ลุง โทรเข้ามาได้เน่อ 0817836540 เจริญปอน วันนี้เป๋นใดพ่องสัญญาณ สัญญาณบ่ได้ยินเจ้า เลยโทรมาบอก อ๋อ ต้องฟังตาง กะนี้ต้องเอาโทรศัพท์ไปจูนละ ฟังตางโทรศัพท์ชัดเจนดี อ๋อ เข้าไปสมัครเป๋นเปื้อน เข้าไปเป๋นเปื้อนกั๋นในเฟซบุ๊ก ก็จะเปิ้นไลฟ์ไปตางเฟซบุ๊กตวย อันนั้นจะชัด อ๋อ ต้องแบบนั้นดีกว่าเนาะ เออ นั่นน่ะสบาย อยู่ในห้วยก็ได้ ยายแจ้งว่าใดวันนี้ เออ เจริญปอนนะแม่เน่อ สาธุ เจริญปอน ฮัลโหล ฮัลโหล นมัสการท่านพระครูเจ้า เออ จากตี้ไหนแม่ จากป่าแป๋บนดอยเจ้า อ๋อ บนดอยบ่แป๋ บนดอยเนาะ บนดอยบ่แป๋ เนี่ยท่านพระครู เออ ตี้สังฆทานน่ะ เออ ผู้เฒ่าผู้แก่ผู้วันเปิ้นบ่ใค่ตาน บัดเดี๋ยวนี้บ่ได้อัน บ่ได้ไปตี้วัด แล้วจะเนี่ยอย่างใดหา โอนมาก็ได้แม่ โอนหื้อลูกหลาน โอนตี้ธนาคาร ป้าแป๋เนี่ยโอนแม่แตงหื้อได้หมดอะ เจ้า บัดตี้ป้าแป๋ก็โอนได้เจ้า โอนได้หมดก่ะ แต่ว่าอัน เอาสั่งอัน บัดเดี๋ยวนี้จะเอา จะเอาอันเนี้ยเจ้า อะหยัง เอา อัน สังฆทานอย่าง 1,000 บาทน่ะ เออ ก็เดี๋ยวหลังไมค์ถ้าจบรายการแม่โทรหากำเน่อ เจ้า เจ้า เออ แล้วจะได้บอกรายละเอียดหื้อเน่อ แล้วบอกหมายเลขบัญชีด้วยกันเนาะ เออ เออ ตังหลังไมค์ เดี๋ยวถ้าแล้วแม่โทรหากำเน่อ เจ้า เจริญปอนเน่อ สาธุ เจ้า สาธุ เออ แม่ป้าแป๋ ป้าแป๋แม่แตง เปิ้นจะร่วมบุญตวย ก็เดี๋ยวหลังไมค์เน่อ ก็โทรเข้ามา เจริญปอน สาธุตุ๊ลุง เอาหยังกับเปิ้นพ่องเนี่ย สาธุตุ๊ลุง เออ อันตึงชัดเจนว่าจะเอาหยังกับเปิ้นพ่องเนี่ย ไม่ได้ก็สาธุตุ๊ลุงน่ะ ฮะ แซวคนเฒ่าเล่น อ้าว สายต่อไปเข้ามา เจริญปอน สายต่อไป ขจายเวลาจะหมดแล้วเด้อ เดี๋ยว 1 นาทีสุดท้ายก็ต้องตัดเวลาเข้า เปิ้นจะส่งข่าวของสถานี ตุ๊ลุงบ่ล้ำเปิดนักเน่อ เออ เปิดสถานีเปิดเมิน เปิ้นก็จะว่าหื้อเหมาะ เอาเวลาไปใจ๊อย่างฮู้บ่แหลมแตมแต๊ เพราะฉะนั้นเอามอกม่วน ใผกดตันก็ตัน ใผกดบ่ตันก็จะไปโขดเน่อ ถ้าใค่อู้ตวยก็หลังไมค์เน่อ โทรเข้าหลังไมค์ ก็คือหลังจบรายการแล้ว บ่มีแล้วเนาะ ดักปิ้งวินบอย อันแม่กวงสันทราย สาธุตุ๊ลุง บ่กองถามเจ้าสังขี้แกนปิดแพร็บล่ะ ถ้าจะกั๋วเสี้ยงสังฆตาน อู้เล่นบ่ได้เน่อ แซวกั๋นเล่น อู้กั๋นหนัว ใค่หัวกั๋นม่วน ยามเจ๊าฝนตกเย็น วันนี้ โอ้ ม่วนอกม่วนใจ๋เน่อ บ่ฮ้อน อาจจะเพิ่งฮ้อนอกฮ้อนใจ๋ แล้วก็ใก้วันวิสาขบูชาแล้วนะ พยายามกลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด เข้าวัดฟังเทศน์ฟังธรรมเน่อ ในช่วงนี้เข้าสู่โหมดสัปดาห์ส่งเสริมพระพุทธศาสนา วันนี้ขอนำรายการจากญาติโยมไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง